హాయ్ గాయస్, సో మన కోళ్ళు అయితే కొన్ని తొక్కేయడం వల్ల అయితే కొన్ని పిల్లలు అయితే మరణించడం జరుగుతుంది. సో కనిపిస్తుంది కదా. సో మన కోళ్ళు అయితే కొన్ని పిల్లలు అయితే తొక్కేయంగానే చనిపోతాయి అన్నట్టు. సో ఇట్లా కొన్ని అయితే స్టార్టింగ్లో అయితే జరుగుతూ ఉంటాయి. కొన్ని కోళ్ళు అయితే తొక్కేసినాయి, ఈ కోళ్ళు తొక్కేసినాయి. సో అవి తొక్కేయడం వల్ల చూడండి 4 పిల్లలు అయితే చనిపోయినాయి. సో ఇట్లా అయితే జరుగుతుంటుంది ఫ్రెండ్స్. కొన్ని కోళ్ళు తక్కువేయడం వల్ల ఇట్లా మరణించడం అయితే జరుగుతుంది. సో ఇది వచ్చేసి అయితే 1 వీక్ పిల్ల కనిపిస్తుంది కదా. సో ఇట్లాంటివి అయితే కొన్ని మరణాలు అయితే జరుగుతుంటాయి, కోళ్ళు తొక్కేస్తూ ఉంటాయి అన్నట్టు. వాటికి తగిన స్పేస్ అయితే ఉండాలి. సో ఆ స్పేస్ ఉండడం వల్ల ఏంటంటే కొంచెం తొక్కడానికి అయితే ఛాన్సెస్ అయితే తక్కువ ఉంటాయి అన్నట్టు. సో దయచేసి ప్లీజ్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి సార్.